టు కార్తిక్ టెక్ సొల్యూషన్స్. ఇవాళ వీడియో చాలా ఇంట్రెస్టింగ్ ఫ్రెండ్స్, అండ్ మీకు నచ్చే వీడియో కూడా, అండ్ ఉపయోగపడే వీడియో. ఇవాళ వీడియోలో మనం ఒక పీసీని ఎలా బిల్డ్ చేయాలి, అది కూడా తక్కువ రేట్లో, ఒక 7,000 8,000 లోపు. ఇది గేమింగ్ అయితే కాదు ఫ్రెండ్స్, పర్సనల్ యూస్కి. అంటే గేమ్స్ కూడా ఆడచ్చు, కానీ హెవీ గేమ్స్ కాదు. అండ్ మీరు ఒకవేళ గేమింగ్ కోసమైనా ఇవే ఉంటాయి, కానీ కొన్ని కాంపోనెంట్స్ చేంజ్ అవుతాయి అంతే, కొన్ని కాంపోనెంట్స్ యాడ్ అవుతాయి అంతే, మీద ఏముండదు అవుతాయి. అండ్ ఇప్పుడు చూపించేది బేసిక్ పీసీ ఎలా బిల్డప్ చేయాలని వీడియోలో చూపిస్తాను. వీడియో స్టార్ట్ చేసే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఎవరన్నా మన ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోబోయి ఉంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియో నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి. ఓకే, మనం టాపిక్లోకి వెళ్ళిపోదాం. అండ్ ఒకసారి కాంపోనెంట్స్ చూద్దాం ఏమేమి కావాలి. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనకి కాంపౌండ్స్ ఏం కావాలో చూసుకుందాం ఒకసారి. మెయిన్ మనకు కావాల్సింది ఒక క్యాబినెట్ అయితే కావాల్సి ఉంటుంది ఫ్రెండ్స్. ఇది మీ అందరికీ తెలుసు. మెయిన్ మనకు ఒక క్యాబినెట్ అయితే కావాల్సి ఉంటుంది. ఇదైతే నార్మల్ దే ఫ్రెండ్స్, దీనికి సైడ్ ఓపెన్ ఏమి ఇవ్వలేదు అండ్ గ్లాస్ కూడా ఏమి ఇవ్వలేదు. నార్మల్గా యూస్ చేస్తున్నాను. ఫ్రంట్ చూసుకుంటే మీకు DVD డ్రైవ్ పెట్టుకోవడానికి అండ్ ఇక్కడ పెన్ డ్రైవ్స్ పెట్టుకోవడానికి ఇచ్చాడు. అంతే, ఓపెన్ అయితే ఏం కాదు. ఇది నేను తక్కువ బడ్జెట్లోనే సెకండ్స్లో కొన్నాను. అండ్ మీకు కొత్తవి కూడా ఒక 1000 రూపీస్ 1500 లోపే ఉంటాయి. అండ్ ఇంకా మంచివి కూడా ఉంటాయి. అండ్ ఇప్పుడు ఒకసారి మనం మదర్ బోర్డ్ ఎలా ఉంటుంది అండ్ ర్యామ్ ప్రాసెసర్ ఎక్కడ ఫిట్ చేసుకోవాలనేది చూద్దాం. ఇదైతే ఆసూస్ మదర్ బోర్డ్ ఫ్రెండ్స్. నేను ఆసూస్ది చూస్ చేసుకున్నాను. మీరు ఏదైనా చూస్ చేసుకోవచ్చు. మీరు ఇక్కడ చూడవచ్చు, ఆసూస్ PSG 480 MLX అని ఉంది, MLX3 అని ఉంది. ఇది నేను చూస్ చేసుకున్నది ఆసూస్ బ్రాండ్. అండ్ మీరు ఏ కంపెనీ అయినా తీసుకోవచ్చు. అండ్ ఇది చూసుకుంటే ప్రాసెసర్ ఫ్రెండ్స్, ప్రాసెసర్ ఇక్కడ ఫిట్ చేయాలి. ఇక్కడ చిన్న టైనీ పిన్స్ ఉంటాయి, అవి జాగ్రత్తగా మీరు ప్రాసెసర్ పెట్టేటప్పుడు జాగ్రత్తగా చూసుకోవాలి. అండ్ ఎట్టి పరిస్థితుల్లో చేతితో టచ్ చేయకండి, ఎందుకంటే అవి పిన్స్ బెండ్ అయ్యాయంటే మదర్ బోర్డ్ దేనికి పనికిరాకుండా పోతుంది. అండ్ ఇది వచ్చేసి ర్యామ్ పెట్టిన స్లాట్స్ ఫ్రెండ్స్. ర్యామ్ 1 2 ఉన్నాయి దీంట్లో. అండ్ మీరు ఇది వచ్చేసి గ్రాఫిక్స్ కార్డ్ ఏమైనా పెట్టుకుంటే ఇక్కడ యూజ్ అవుతుంది. అండ్ బ్యాక్ సైడ్ చూసుకుంటే మీకు కీబోర్డ్ మౌస్ పెట్టుకోవడానికి ఇచ్చాడు. ఇవైతే మనం యూజ్ చేయట్లేదు, ఇప్పుడైతే USB యూజ్ చేస్తున్నాము. మనం ఇప్పుడు ప్రస్తుతానికి USB ఇచ్చేది. అండ్ VGA కేబుల్, VGA అండ్ 4 ఇచ్చాడు USBవి. అండ్ ఇంకోటి నెట్కి ఇచ్చాడు, ఇంకోటి సౌండ్కి ఫ్రెండ్స్, సౌండ్ అవుట్పుట్ అండ్ మైక్ ఇన్పుట్కి ఇచ్చాడు. ఒకసారి మనం మదర్ బోర్డ్ అయితే పక్కన పెట్టేద్దాం. ఒకసారి ప్రాసెసర్ చూసుకుందాం. నేనైతే నార్మల్ లో ఎండ్ ప్రాసెసర్ చూస్ చేసుకున్నాను ఫ్రెండ్స్. ఇది ఇంటెల్ ప్రాసెసర్, ఇంటెల్ పెంటియం ప్రాసెసర్ చూసుకోవచ్చు మీరు వెనకాల. దీన్ని కూడా బ్యాక్ సైడ్ టచ్ చేయకండి, ఇది కూడా చాలా కేర్ఫుల్గా పెట్టండి. పెట్టేటప్పుడు పెద్ద ఇబ్బంది ఏం కాదు, మీరు ఒకసారి పెట్టారంటే నెక్స్ట్ టైం అలవాటు అయిపోతుంది. అండ్ ఇక్కడ మీరు చూడొచ్చు ఇంటెల్ అని నేమ్ ఉంది. ఇక్కడ మీరు చూడొచ్చు ఇంటెల్ అని బ్రాండ్ అండ్ కింద పెంటియం అని రాసింది. ఇది డ్యూయల్ కోర్ ప్రాసెసర్ ఫ్రెండ్స్. నాకు ప్రస్తుతానికి అయితే సరిపోతుంది కాబట్టి నేను యూజ్ చేస్తున్నాను. మీరు ఇంకా ఏ ప్రాసెసర్ అని యూజ్ చేయొచ్చు. మీకు కావాలంటే డిస్క్రిప్షన్లో ప్రాసెసర్ లింక్ ఇస్తాను, అక్కడ మీరు చూసుకోవచ్చు. మీ బడ్జెట్ని బట్టి మీరు ఏ ప్రాసెసర్ చేసుకుంటారో అది. అండ్ బ్యాక్ సైడ్ మాత్రం ఎట్టి పరిస్థితుల్లో చేతితో టచ్ చేయకండి ఫ్రెండ్స్. ఒకసారి మనం HDD డ్రైవ్ చూసుకుందాం. నేను HDD చూస్ చేసుకున్నాను, మీరు ఏదైనా చూస్ చేసుకోవచ్చు. SSD అన్న HDD మీకు ఇష్టమైనది చూస్ చేసుకోవచ్చు. అండ్ ఇది 500 GB ఫ్రెండ్స్ HDD డ్రైవ్. నా దగ్గర HDD డ్రైవ్ ఉంది కాబట్టి నేను HDD పెడుతున్నాను. మీరు SSD కూడా ఇన్సర్ట్ చేసుకోవచ్చు. అండ్ DVD డ్రైవ్ కూడా ఇన్సర్ట్ చేశాను, ఎందుకంటే DVD నేను యూజ్ చేస్తాను కాబట్టి. మీరు యూజ్ చేయకపోతే మీకు అవసరం లేదు. అండ్ ఇది సోనీ DVD డ్రైవ్ ఫ్రెండ్స్. సోనీ DVD డ్రైవ్ నేను యూజ్ చేస్తున్నాను దీంట్లో. అండ్ నెక్స్ట్ వచ్చేసి మెయిన్ పవర్ సప్లై ఫ్రెండ్స్. నేను పవర్ సప్లై ఎక్కువ వాట్ది తీసుకున్నాను, 450 వాట్ది. ఇక్కడ మీరు చూడొచ్చు ప్రాంజెక్ట్ అని. అండ్ 450 వాట్ దగ్గర టిక్ చేసి ఉంది. 450 వాట్స్ది, ఇది హై వాట్ది. ఎందుకంటే ఫ్యూచర్లో ఏ గ్రాఫిక్స్ కార్డ్ ఏదైనా యూజ్ చేసినప్పుడు పవర్ కన్జంప్షన్ తక్కువ అవుతుంది కదా, అప్పుడు ఏమి ఇబ్బంది ఉండదు. అండ్ ర్యామ్ కొంచెం ఎక్స్టెండ్ చేసినప్పుడు ప్రాబ్లం ఏమి ఉండదు, కాబట్టి నేను చూస్ చేసుకున్నాను. మీరు ఏదైనా చూస్ చేసుకోవచ్చు, ఇంకా తక్కువదే చూస్ చేసుకోవచ్చు, కాస్ట్ కూడా తక్కువ పడుతుంది. ఇదైతే మీకు 1500 అరౌండ్ 1000 to 1500 లోపే ఉంటుంది, అంతకన్నా ఎక్కువ ఉండదు. అండ్ ఒకసారి ఇది మనం పక్కన పెట్టేసి ర్యామ్ చూసుకుందాం. ఇది ర్యామ్ ఫ్రెండ్స్. ఇది ర్యామ్ నేను 2 GB ర్యామ్ యూజ్ చేస్తాను. మీరు ఏ ర్యామ్ అన్నా యూజ్ చేయొచ్చు, 4 GB 8 GB 32 GB, అది మీ బడ్జెట్ని బట్టి. నేనైతే ప్రస్తుతానికి దీంట్లో 2 GB అయితే సరిపోతుంది, 2 GB యూజ్ చేస్తున్నాను. మీరు అంతకన్నా ఎక్కువ కూడా చూడొచ్చు. ఇది కింగ్స్టోన్ కంపెనీది, కింగ్స్టోన్ కంపెనీ ర్యామ్ యూజ్ చేస్తాను. అండ్ ఒకసారి ఇది పక్కన పెట్టేసి మనం SATA కేబుల్స్ చూసుకుందాం. ఏమేమి కేబుల్స్ వస్తాయి. అండ్ ఇది వచ్చేసి SATA కేబుల్స్ ఫ్రెండ్స్, మీకు హార్డ్ డిస్క్కి అండ్ DVD డ్రైవ్కి కనెక్ట్ చేసుకోవడానికి. అండ్ ఇది వచ్చేసి HDD డ్రైవ్,
SATA కేబుల్ అడాప్టర్ ఉంది. అండ్ ఇవి వచ్చేసి SATA కేబుల్స్. మీ మదర్ బోర్డ్ నుంచి హెచ్డిడి డ్రైవ్ కానీ డివిడి డ్రైవ్ కానీ కనెక్ట్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు ఒకసారి క్యాబినెట్ ఓపెన్ చేసి ఒక్కొక్క ఐటెం పెట్టి చూపిస్తాను మీకు. ఒక్కొక్కటి ఫిట్ చేసి చూపిస్తాను. వీడియో అయితే స్కిప్ చేయ ఫ్రెండ్స్. ఎక్కడన్నా మీరు స్కిప్ చేస్తే మీరు మిస్ అవ్వచ్చు అండ్ కన్ఫ్యూజ్ అవ్వచ్చు. వీడియో అయితే మొత్తం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. డోర్ తీసి పక్కన పెడదాం. అండ్ మీరు క్యాబినెట్ లోపల చూసుకుంటే ఇక్కడ మీకు కేబుల్స్ చూడవచ్చు ఫ్రెండ్స్. ఇవి ఫ్రంట్ వచ్చే లైటింగ్కి, RGB లైటింగ్కి, అండ్ ఇక్కడ పెన్ డ్రైవ్స్ ఉన్నాయి కదా దానికి సంబంధించిన ఫ్రెండ్స్ అవన్నీ కేబుల్స్. ఇక్కడ మీరు సౌండ్కి సంబంధించినవి ఈ కేబుల్స్ ఫ్రెండ్స్. ఇదంతా నీట్గా మనం ఎలా సెట్ చేయాలో చూద్దాం. సారీ, మనం ఓపెన్ చేయాల్సింది అటువైపు. ఓకే ఫ్రెండ్స్, ఇప్పుడు డోర్ అయితే ఓపెన్ చేశాను. మనం ఇక్కడ ఇది కేస్ ఉంటుంది ఫ్రెండ్స్. మీకు బ్యాక్ సైడ్ పిన్ స్పోర్ట్స్ వచ్చే కేస్ ఉంటుంది. ఇది మా బ్యాక్ సైడ్ పెట్టాలి. ఇది ఒకసారి మీ మదర్ బోర్డు ఫిట్టింగ్ ఎలా ఉందో చూసి దాన్ని బట్టి పెట్టుకోవాలి. మనం ఇది ఒకసారి జస్ట్లా పెట్టేసి వదిలేండి దాన్ని. అండ్ ఆ 6 ఈ స్క్రూస్ చిన్నగా ఉంటాయి ఫ్రెండ్స్. వాడు ఇస్తాడు మదర్తో పాటు, మీకు మదర్ బోర్డ్తో సహా ఇస్తాడు ఇచ్చినవి. ఫిట్ చేద్దాం. ఇక్కడ ఉంది కదా, దీంట్లో ప్రాసెసర్ ఫిట్ చేద్దాం. అండ్ ఇది ప్రాసెసర్కి కూలింగ్ ఫ్యాన్ ఫ్రెండ్స్. ఈ కూలింగ్ ఫ్యాన్ ప్రాసెసర్ పైన అయితే పెడితే దీన్ని హీట్ సింక్లా యూజ్ అవుతుంది ఇది. అండ్ ప్రాసెసర్ నుంచి వచ్చే హీట్ అంతా ఇది తీసుకుని బయటికి ఇస్తుంది అనమాట. అంటే దాంట్లో ఎలక్ట్రానిక్స్ ప్రొడక్ట్స్ ఉండడం వల్ల చాలా హీట్ అవుతుంది ప్రాసెసర్. ఆ ప్రాసెసర్ నుంచి హీట్ తగ్గించడానికి అనమాట ఇది. అండ్ మీ ప్రాసెసర్ పెట్టేటప్పుడు పెద్ద టఫ్ ఏం కాదు ఫ్రెండ్స్. ఇక్కడ ఇది చూడొచ్చు. ఇక్కడ జస్ట్ ఇది ఉంది కదా, ఇది పైకి లాగి ఇది తీస్తే అయితే ఓపెన్ అవుతుంది. అండ్ ఇక్కడ మీరు ప్రాసెసర్ మీద ఇక్కడ మీరు ఈ యారో మార్క్ చూడొచ్చు. ఇదే యారో మార్క్ మీకు సిస్టమ్ మీద కూడా ఉంటుంది. అంటే ప్రాసెసర్ ఫిట్ చేసేటప్పుడు మీకు అక్కడ ట్రయాంగిల్ సింబల్ అయితే ఉంటుంది. ఇవన్నీ ఇక్కడ చూడొచ్చు మీరు. ఇక్కడ ట్రయాంగిల్ సింబల్ ఉంది కదా, దాని మీద జస్ట్ మీరు పెట్టేయాలంతే. దానికి పెద్ద పని ఏమి ఉండదు. ఇది పెట్టి దీన్ని లాక్ చేసేయండి ఫ్రెండ్స్. అంతే ప్రాసెసర్ ఫిట్ అయిపోయింది. సారీ, ప్రాసెసర్ ఫిట్ అయిపోయింది. అండ్ దీని మీద థర్మల్ పేస్ట్ అప్లై చేయాలి ఫ్రెండ్స్. అంతా యూజ్ చేసింది థర్మల్ పేస్ట్. జస్ట్ కొంచెమే అప్లై చేయండి. అప్లై చేసి దాని మీద ఫ్యాన్ అయితే, కూలింగ్ ఫ్యాన్ అయితే పెట్టండి. కూలింగ్ దీనికైతే స్క్రూస్ ఏమి ఇవ్వలేదు, జస్ట్ ఫిట్టింగ్ ఇచ్చాడు. ఏదో లాక్ అయిపోయింది ప్రాసెసర్. ఇంతే ప్రాసెసర్ ఫిట్ చేసే ప్రాసెస్. అండ్ నెక్స్ట్ వచ్చేసి ర్యామ్. ఒకసారి మనం ర్యామ్ ఫిట్ చేద్దాం. ఇప్పుడు ర్యామ్ మీకు ఇక్కడ మార్క్ ఉంటుంది ఫ్రెండ్స్. ఈ మార్క్ చూసి ర్యామ్ మీద కూడా ఈ మార్క్ ఉంటుంది. ఆ మార్క్ చూసి ఫిట్ చేయండి. అండ్ మీరు ఏం చేయక్కర్లేదు, జస్ట్ దాన్ని ఇలా ప్రెస్ చేయండి. ప్రెస్ చేస్తే అదే లాక్ అయిపోతుంది. ఆటోమేటిక్గా ర్యామ్ దానికి అదే లాక్ అవుతుంది. అండ్ మీరు ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, ఇక్కడ కూలర్ ఫ్యాన్ సప్లై అని ఉంది, రాసి ఉంది. కనిపిస్తుందో తెలియదు. అండ్ ఇక్కడ చూడొచ్చు, ఇక్కడ CPU ఫ్యాన్, కూలర్ CPU ఫ్యాన్ ఉంది కదా, దీని ఫ్యాన్ అనమాట. దాని కనెక్షన్ ఇక్కడ ఇచ్చేయాలి. ఓకే, నెక్స్ట్ CD డ్రైవ్ ఆప్షనల్ ఫ్రెండ్స్. అది మీ ఇష్టం, మీరు పెట్టుకుంటే పెట్టుకోవచ్చు, లేదు. అదైతే
ఇక్కడ మనం హార్డ్ డ్రైవ్ అయితే ఫిట్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇవి బ్యాక్ నుంచి వచ్చే పిన్స్. ఇది ఫ్రంట్ పెన్ డ్రైవ్ ఉంటాయి కదా, దాని నుంచి వచ్చే సాటా పిన్స్ అనమాట ఇవి. ఈ పిన్స్ మీకు ఎలా కనెక్ట్ చేసుకోవాలో చూద్దాం. అండ్ ఒకసారి మనం సాటా కేబుల్ని ఈ హార్డ్ డ్రైవ్కి అండ్ మన డివిడి డ్రైవ్కి ఎలా పెట్టుకోవాలో చూద్దాం. ఇక్కడ ఉన్నాయి కదా, దీనికి ఎలా పెట్టుకోవాలో చూద్దాం. ఫ్రెండ్స్, ఇక్కడ చూడొచ్చు మీరు, ఈ పిన్స్ ఉన్నాయి కదా, అండ్ ఇక్కడ మార్క్ ఉంది. మీ మార్క్ని బట్టి పెట్టచ్చు. అండ్ ఇది వచ్చేసి మీరు ఏ పోర్ట్లోనే ఇన్సర్ట్ చేయొచ్చు. సాటా 4, సాటా 3 ఇలా ఉన్నాయి కదా, మీరు దేంట్లోనే ఇన్సర్ట్ చేసుకోవచ్చు. నేనైతే ఇక్కడ 4 దగ్గరగా ఉంది కాబట్టి నేను దాంట్లో ఇన్సర్ట్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, నేనైతే ఇది బ్యాక్ సైడ్ నుంచి కనెక్ట్ చేశాను, ఎందుకంటే క్లీన్ లుక్ ఉండడానికి ఫ్రంట్. అండ్ నెక్స్ట్ వచ్చేసి మనం హార్డ్ డిస్క్కి పెడదాం. హార్డ్ డిస్క్ కూడా అంతే, చూడొచ్చు ఈ షేప్ చూసి పెట్టడమే. అండ్ నెక్స్ట్ మనం దీన్ని కూడా మనకి ఎక్కడ నచ్చితే అక్కడ దీంట్లో ఇన్సర్ట్ చేసుకోవచ్చు. నేనైతే ఇక్కడ పెడుతున్నాను ఫ్రెండ్స్. అండ్ నెక్స్ట్ వచ్చేసి ఇవి కూడా బ్యాక్ సైడ్ నుంచి తీసుకున్నాను ఫ్రెండ్స్. ఇది వచ్చేసి ఫ్రంట్ యూఎస్బి, ఇక్కడ చూడొచ్చు. ఫ్రంట్ యూఎస్బి 7, 8 అని ఉంది కదా, దానికి కనెక్ట్ చేయండి ఫ్రెండ్స్. ఒకసారి అదైతే నేను వదిలేసాను ఫ్రెండ్స్, అది నేను పెట్టట్లేదు. అండ్ మీరు అంటే నా దానికి ఫ్రంట్ అన్ని యూఎస్బి పోర్ట్స్ ఇవ్వలేదు, తక్కువ ఇచ్చాడు కాబట్టి నేను ఒకటే పెడుతున్నాను. పిన్స్ పెట్టేటప్పుడు జాగ్రత్త ఫ్రెండ్స్, బెండ్ అయిపోతాయి, చూసుకొని పెట్టండి. అండ్ నెక్స్ట్ మీకు ఇక్కడ ఈ పిన్స్ జాగ్రత్తగా చూసుకొని పెట్టండి ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు ఎల్ఈడి హెచ్డి ఆడియో, హెచ్డి ఎల్ఈడి అని ఉంది కదా, సేమ్ అదే మదర్ బోర్డులో కూడా మీకు చూడొచ్చు ఆ పిన్. ఇక్కడ ఉంది హెచ్డి ఎల్ఈడి అని, దానికి కనెక్ట్ చేసాను ఫ్రెండ్స్ ఆ హెచ్డి ఎల్ఈడిని. వచ్చేసి రీసెట్ అని చూసారు కదా ఫ్రెండ్స్, ఆ రీసెట్ కూడా కనెక్ట్ చేసేయండి. రీసెట్ ఫ్రెండ్స్, దీనిలో కూడా రీసెట్ అని చూడొచ్చు మీరు. ఈ రీసెట్ని అయితే దానికి కనెక్ట్ చేసాను. పెట్టేటప్పుడు మాత్రం చాలా జాగ్రత్త ఫ్రెండ్స్, అవి బ్రేక్ అయిపోతాయి, జాగ్రత్త. అండ్ నెక్స్ట్ వచ్చేసి పవర్. ఓకే ఫ్రెండ్స్, మనం ఒకసారి పిన్స్ కనెక్ట్ చేద్దాం. అండ్ నాకు ఈ లాస్ట్ వచ్చేసరికి ప్లస్ ఉంది, మీరు అక్కడ మీకు ఉంటుంది చూసుకోండి ఫ్రెండ్స్, చూసి పెట్టండి జాగ్రత్తగా. నాకు ఈ లాస్ట్ అయితే ప్లస్ వచ్చింది, నేను దాన్ని ప్లస్కి కనెక్ట్ చేస్తున్నాను. అండ్ నెక్స్ట్ వన్ వచ్చేసి మైనస్ కనెక్ట్ చేస్తున్నాను. అంతే ఫ్రెండ్స్, ఇదైతే కనెక్ట్ అయిపోయింది. అండ్ ఇది వచ్చేసి వదిలేసాను ఫ్రెండ్స్, దీన్ని ముట్టుకోలేదు నేను. అండ్ ఇది కనెక్ట్ అయిపోయింది. అండ్ నెక్స్ట్ వచ్చేసి హార్డ్ డిస్క్ మనం ఇవన్నీ కనెక్ట్ చేసాం. ఇప్పుడు పవర్ సప్లై ఎలా కనెక్ట్ చేయాలో చూద్దాం. నేను ఒకసారి పవర్ సప్లై ఫిట్ చేసి మీకు కనెక్ట్ చేసి ఓకే ఫ్రెండ్స్, నేను పవర్ సప్లై బోర్డ్ అయితే కనెక్ట్ చేశాను. అండ్ ఇప్పుడు ఈ వైర్స్ ఉన్నాయి కదా, ఈ వైర్స్ అని ఎలా కనెక్ట్ చేయాలో చూద్దాం. ఇది మన హెచ్డిడి డ్రైవ్కి పెట్టాల్సింది ఫ్రెండ్స్. హెచ్డిడి డ్రైవ్కి పవర్ సప్లై ఇది. అండ్ ఇది వచ్చేసి దాని అడాప్టరు, ఇది సాటా కేబుల్ టైప్లో ఉంటుంది ఇది, దాని నుంచి ఇది అడాప్టరు. దీన్ని ఒకసారి మనం దీన్ని కనెక్ట్ చేద్దాం.
ఇది కూడా చూసి పెట్టండి ఫ్రెండ్స్, రివర్స్ పెడితే పట్టదు. అండ్ ఒకవేళ పడితే కనుక చూసుకోండి, ఎందుకంటే మళ్ళీ హెచ్డి డ్రైవ్ పోయే ప్రమాదం ఉంటుంది. అండ్ ఇది వచ్చేసి మన డ్రైవర్, మన హెచ్డి డ్రైవ్ హార్డ్ డిస్క్ డ్రైవ్ ఏదో ఉందో దానికి కనెక్ట్ చేయాలి. ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, ఇక్కడ ఉన్నాయి కదా, దీనికి కనెక్ట్ చేయాలి. ఓకే ఫ్రెండ్స్, ఇదే పెట్టేశాను. అండ్ నెక్స్ట్ వచ్చేసి పవర్. అండ్ ఇది మనం బ్యాక్ సైడ్ నుంచి తీసుకుందాం. సారీ ఫ్రెండ్స్, ఇదైతే బ్యాక్ నుంచి వైర్ సరిపోవట్లేదు కాబట్టి నేను ఫ్రంట్ నుంచే పెడతాను. ఫ్రంట్ నుంచే పెట్టి నీట్గా మనం పెట్టేద్దాం దీన్ని. అండ్ నెక్స్ట్ వచ్చేసి ఇది పవర్ సప్లై ఫ్రెండ్స్. ఇది పవర్ సప్లై, ఇది కూడా పవర్ సప్లై ఫ్రెండ్స్. ఇది ఎర్త్ కోసం అనుకుంటా, మరి దేనికో మనకు తెలియదు. కనెక్ట్ చేసాం. ఇది కూడా నీట్గా పెడదాం ఇక్కడ. అండ్ ఇది వచ్చేసి మన DVD డ్రైవ్ ఏది ఉందో దానికి పవర్ సప్లై ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, DVD డ్రైవ్కి పవర్ సప్లై ఉంది ఇక్కడ. అది మనం దాన్ని కనెక్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, దీన్ని అయితే కనెక్ట్ చేశాను. ఇప్పుడు కనెక్షన్స్ అన్నీ అయిపోయినట్టే. మనకి ఇక్కడ ఫ్రంట్ నుంచి వచ్చే కేబుల్స్ అండ్ HDD డ్రైవ్కి అండ్ మదర్ బోర్డ్ సంబంధించిన అన్నీ మనం కనెక్ట్ చేసాం. అండ్ ఒకసారి ఆన్ చేసి చూద్దాం, మనం సిస్టమ్ ఫిట్ చేసి ఆన్ చేసి చూద్దాం. ఓకే ఫ్రెండ్స్, ఇది మనకి లోగో. ఇది ప్రస్తుతానికి Windows 7 మీద రన్ అవుతుంది ఫ్రెండ్స్, ఎందుకంటే ఇది నేను Windows 10 నా దగ్గర లేదు ప్రస్తుతానికి, అందుకే నేను Windows 7 మాత్రమే చేశాను. మీరు ఇక్కడ చూడొచ్చు మన సిస్టమ్ ఫ్రంట్ లైటింగ్ కూడా ఇచ్చాడు మనకి. అండ్ ఇది వచ్చేసి మానిటర్. ఒకసారి మనం ప్రాపర్టీస్లోకి వెళ్ళి చూద్దాం ర్యామ్ అవన్నీ. ఓకే ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు పెంటియం ప్రాసెసర్, నేను చెప్పినట్టే పెంటియం ప్రాసెసర్ ఇది. అండ్ నెక్స్ట్ వచ్చేది 2GB ర్యామే అండ్ 64-bit ఆపరేటింగ్ సిస్టమ్ ఇది. అండ్ ఓపెన్ నోట్ అంతా మనకి ఇక్కడ చూడొచ్చు మీరు జెన్యూన్ ప్రాసెసర్ ఉంది. ఇది జెన్యూన్, మీరు ఆఫీస్ పర్పసెస్ యూజ్ చేయొచ్చు. సిస్టమ్ అయితే ఫాస్ట్గానే ఉంటుంది, అనుకున్నంత స్లో అయితే ఉండరు. అండ్ ఇది డ్యూయల్ కోర్ ప్రాసెసర్, మీకు దీనికి ఇది ఇవ్వగలిగినంత పర్ఫార్మెన్స్ అయితే మీకు ఖచ్చితంగా ఇస్తుంది. యాప్స్ అన్నీ ఇది బాగా రన్నింగ్ ఫాస్ట్గా ఓపెన్ అయిపోతాయి, మీకు ప్రాబ్లం ఏమి ఉండదు. ఓకే ఫ్రెండ్స్, నేను దీన్ని అయితే రేపు మీకు Windows 10 సాఫ్ట్వేర్ అయితే ఇన్స్టాల్ చేసి చూపిస్తాను. అండ్ అది ఎలాగా ఇన్స్టాల్ చేయాలో కూడా చూపిస్తాను. ఓకే ఫ్రెండ్స్, వీడియో నచ్చినైతే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియో కోసం చూస్తూనే ఉండండి కార్తిక్ టెక్ ఇన్ సొల్యూషన్స్.